สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาพี่น้อง เป็นของมื้อวันที่ 4 เนาะ วันอังคาร เห็นอยู่นี่ประวัติของเลขลับน้ำโสมค่ะ ลับน้ำโสมเพิ่นเข้าไปอยู่ 61 เนาะพี่น้อง กอดข้อกันมา 60 680 16 ของเพิ่นเข้าไปตัวกลับค่ะ 61 ลาวออก 16 เลขลับน้ำโสม ไผตามไผได้ดีใจนำเนาะค่ะ ยังมีผู้ตามเพิ่นอยู่ เพิ่นหลุดไปงวดหนึ่ง ให้เบิ่งประวัติสองงวดก็หลุดงวดหนึ่งเนาะพี่น้อง เลขลับน้ำโสม เบิ่งเจ๊ตาเขียนผิดอีกแล้วพี่น้อง เพิ่นลับเจ้าของไปเขียนล็อก เลขลับน้ำโสมค่ะ มาต่อใหม่มื้อนี้ ไผยังบ่ทันตาม ไผยังบ่ทันตามกับเพิ่น มาตามต่อมื้อนี้เนาะค่ะ พิจารณาเอาแนวทางไปกับเจ๊ตา เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง มีเข้ามีหลุดเนาะ เป็นเพียงแนวทาง เอามาต่อมื้อแลงกับเพิ่น เด่นเพิ่นให้มาค่ะ 4 กับ 2 สองตัวสี่หาง สองตัวสี่หาง 42 43 25 26 ค่ะ เบิ้ล 44 กับ 22 สามตัวค่ะ 426 243 226 เด่น 4 กับ 2 ท่อกันค่ะ เน้น 42 กับ 25 สามตัวเน้นหางเดียวค่ะ 426 ไผจะตามต่อกับเลขลับน้ำโสม แคปหน้าจอค่ะ กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ก็จะมีเจ็ดเซียนดังคือเก่าค่ะพี่น้อง เลขลับน้ำโสม เจ๊ปากแดง ล็อกเทียนทะเล เลขล็อก ล็อกเทียนทะเล เซียนอุบลคนกู้ ดาดาพาปัง อ.น้อยนำโชค ตาบรรทัดค่ะ เจ็ดเซียนดังคือเก่า เจ็ดเซียนดัง เจ๊ปากแดง ประวัติเพิ่นมื้อคืนนี้พี่น้อง กราบขอโทษขออภัยแทนเพิ่น สองตัวเพิ่นบ่เดินเนาะค่ะ เพิ่นเข้าอยู่ตัวหนึ่ง เข้าหนึ่งล่าง เด่นเพิ่นเข้าตัวหนึ่ง เจ๊ตาให้เบิ่งประวัติเพิ่นอีกเนาะค่ะ ของเจ๊ปากแดง หลุดค่ะ 31 ของเจ๊ปากแดงก็บ่กล้าเข้าติดเทื่อละสองงวดสามงวดนี่เนาะพี่น้อง ช่วงนี้เนาะ ของเจ๊ปากแดง เทื่อละสองงวด แล้วก็บ่ต่อสาม แล้วก็มาหนึ่ง แล้วก็มาหลุด แล้วก็มา จะเป็นอยู่จั่งซี้เนาะพี่น้อง แต่พัดลาวออกจันทร์ถึงศุกร์ เอามันเกี่ยวกันอยู่ว่าเจ๊ตา ตะกี้ของเพิ่นก็มาดีๆ เนาะพี่น้อง ก็ติดกัน ก็เที่ยวหยุดเที่ยวติดก็ธรรมดาแล้วเนาะ แนวทางเนาะพี่น้องเนาะ สูตรไผสูตรมันเนาะ เอาเจ๊ปากแดงค่ะ ลาวพัฒนามาต่อกันใหม่ เด่นของเพิ่นมื้อแลง 5 กับ 3 สองตัวสี่หางค่ะ 53 54 35 37 38 53 54 37 38 ค่ะ เบิ้ล 55 กับ 44 สามตัวสามหางค่ะ 538 554 337 ค่ะ เจ๊ปากแดง เน้นเด่นท่อกันเด้อค่ะ 5 กับ 7 เพิ่นเน้น 53 กับ 37 ค่ะ สองตัว 337 สามตัว เน้นหางเดียว ไผจะไปต่อกับเจ๊ปากแดง แคปหน้าจอค่ะ แคปหน้าจอเนาะ อันเก่ากับอันใหม่ ใบใหม่ใบเก่าเจ๊ตาวางโดนอยู่ แคปทันอยู่ดอกเนาะพี่น้อง ถ้าแคปบ่ทันก็คอมเมนต์เจ๊ตามาได้ บอกได้เนาะค่ะ ถ้าเจ๊ตาไปไว จับออกไว เฮ็ดแบบนี้ ถูกต้องแล้วก็บอกมาเนาะพี่น้อง วางไว้นี่สิ ใบเก่ากับใบใหม่ พอได้ดุนๆ จักหน่อย วางไว้ให้เพิ่นนั่นแคปหน้าจอ บางเทื่อก็อาจจะบ่ทันเนาะ เลขล็อก ล็อกเทียนทะเลค่ะพี่น้อง 680 มื้อคืนนี้ 16 หลุดไปค่ะ หลุดไปอีกแล้ว ล็อกเทียนทะเล หลุดสองงวดติดแล้วเด้อพี่น้อง สองงวดติด ล็อกเทียนทะเล ขอโทษขออภัยแทนเพิ่น เจ๊ตาเป็นกำลังแรงใจให้เนาะ ล็อกเทียนทะเลค่ะ ลาวพัฒนา มาตามใหม่ค่ะ พิจารณาใหม่มื้อแลง เด่นเพิ่นให้มา 5 กับ 3 ค่ะ สองตัวสี่หาง 53 52 31 30 เบิ้ลค่ะ 55 33 สามตัว 531 553 352 ค่ะ เด่น 5 กับ 3 ทอกัน เน้น 53 กับ 31 สามตัวค่ะ 531 ไผจะตามต่อล็อกเทียนทะเล แคปหน้าจอค่ะ แคปไป แก้มือใหม่มื้อแลงพี่น้อง มื้อนี้วันอังคาร วันอังคาร 2 ทุ่มครึ่งเนาะ ลาวพัฒนาออก ไผจะแก้มือใหม่กับเพิ่นก็ไปต่อมื้อแลง เซียนอุบลคนโกค่ะ เซียนอุบลคนโกก็สองตัวมาหนึ่งตัวพี่น้อง ก็ถือว่ายังบ่ทันหลุดเนาะ 680 กับ 16 เพิ่นก็เข้าไป 6 บน 6 ล่างเด้อพี่น้อง เด่นกับ 8 8 เพิ่นก็เข้า กับมี 8 กอดคอกันมา เซียนอุบลคนโกกอดคอกันมา 8 กับ 6 ค่ะพี่น้อง ขาด 0 เด่นสายวิ่งสายรูดเนาะค่ะ 31 หลุดไป เด่นก็หลุด สองตัวก็หลุด เซียนอุบลคนโกเด้อค่ะ เอา เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ พิจารณาใหม่ แนวทางใหม่ มื้อนี้มื้อใหม่แล้วพี่น้อง เป็นวันที่ 4 วันอังคาร เด่น 7 กับ 3 สองตัวสี่หาง 74 73 35 34 เบิ้ลค่ะ 77 33 สามตัว 734 773 เด่นค่ะ 7 กับ 3 ทอกัน เน้น 73 กับ 34 ค่ะ สามตัวเน้นหางเดียว 773 เซียนอุบลคนโก ใครจะต่อกับเพิ่นแคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่นแคปหน้าจอไว้เนาะ กราบขอบบุญขอบคุณเซียนอุบลคนโกหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง ดาดาพาปัง 680 ของมื้อคืนนี้ 16 หลุดไปเด้อค่ะ ดาดาพาปัง กราบขอโทษขออภัย FC ทุกท่าน เก่า เข้าไปวันที่ 31 หลุดทั้งสองงวดพี่น้อง ช่วงนี้ดาดาพาปังกะบ่ค่อยเดินปานใดเนาะพี่น้อง บ่ค่อยเดิน เอา บ่เป็นหยัง เป็นเพียงแนวทางเนาะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ มีเข้ามีหลุด ดาดาพาปัง เด่นค่ะ เพิ่นให้มา 8 กับ 5 สองตัวสี่หาง 85 84 52 51 เบิ้ล 88 55 สามตัวค่ะ สามหาง 851 858 584 ค่ะ เด่น 8 กับ 5 ทอกัน เน้น 85 กับ 51 ค่ะ สามตัวเน้นสองหาง 851 กับ 858 ค่ะ ใครจะตามต่อแคปหน้าจอค่ะ กับดาดาพาปัง กราบขอบบุญขอบคุณดาดาพาปังหลายๆ ค่ะ เพื่อให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เอาไปต่อค่ะ อ.น้อยนำโชค อ.น้อยนำโชคก็หลุดไปเนาะพี่น้อง ขอโทษขออภัยแทนเพิ่นเด้อค่ะ 68016 บ่มี บ่มา บ่เข้า หลุดไปเนาะ มาเบิ่งประวัติเพิ่น หลุดทั้งสองงวดค่ะ หลุดทั้งสองงวด ขอโทษขออภัย FC แทนเพิ่นหลายๆ ค่ะ ไปต่อ เจ๊ตาก็เป็นกำลังใจให้ทุกเซียนคือเก่าพี่น้อง อ.น้อยนำโชค ลาวพัฒนาดินเพิ่นให้มา 3 กับ 4 ค่ะ สองตัวสี่หาง 34 35 48 49 เบิ้ลค่ะ 33 44 สามตัวสองหาง 334 349 เด่น 3 กับ 4 เน้น 34 กับ 49 ค่ะ สามตัวหางเดียว 349 เอา ไผจะไปต่อกับ อ.น้อยนำโชค แคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อค่ะ แล้วไปต่อ กราบขอบคุณขอบคุณหลายๆ อ.น้อยนำโชคที่ให้แนวทางมาวางทางช่องเนาะ ตาบรรทัดล่าสุดสุดท้ายหมู่เด้อค่ะ ตาบรรทัดก็หลุดไปพี่น้อง วันที่ 3 เป็นมื้อคืนนี้ 680 ของเพิ่นบ่มาบ่เดินเนาะ หลุดไปเทิงเด่นกับสองตัว เด่น 31 เข้าไป 9 หลุดไปสองตัว สองงวดแล้วค่ะพี่น้อง สองงวดแล้วเด้อ ตาบรรทัดเจ้า เป็นจังใดแน่น้อ ได้ซอกหาสูตรใหม่บ่ ตาบรรทัดเจ้า พอเข้ามาเพิ่นก็บ่ใคร่เข้าติดเนาะพี่น้อง เทื่อก็สองงวดอยู่ดอก สองงวดอยู่ เป็นจังใดบุเนาะพี่น้อง แนวทาง เอาแน่นอนบ่ได้ดอก อะไรก็เกิดขึ้นได้เนาะค่ะ เอาเด่นเพิ่นให้มา ตาบรรทัด เด่น 2 กับ 9 ค่ะ สองตัวสี่หาง 29 28 93 94 เบิ้ล 22 99 สามตัวค่ะ 929 228 993 เด่นเพิ่นให้มา 2 กับ 9 ทอกัน 29 ค่ะ เน้นกับ 94 สามตัว 929 ค่ะ เน้นหางเดียว ตาบรรทัด กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงเด้อค่ะ ขอให้โชคดี มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชคกลับมา ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีค่ะ